بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، އާދެ، މި މިސްކިތުގަ އަޅުގަނޑު މި ގެންދާ ޙަދީޘަކީ ޢުމްދަތުލް އަޙްކާމް މި ނަން ކިޔޭ ފޮތުގަ އިމާމް ޢަބްދުލް ޣަނީ އަލް މަޤްދިސީ ގެންނަވާފައިވާ ޙަދީޘްތައް. އެގޮތުން މިރޭގަ އަޅުގަނޑުމެންނާއެކީގަ މިވަނީ 54 ވަނަ ޙަދީޘް. މި ޙަދީޘްގަ މިއިންނަނީ، عن علي رضي الله عنه أن النبي صلى الله عليه وسلم قال يوم الخندق: ملأ الله قبورهم وبيوتهم نارا كما شغلونا عن الصلاة الوسطى حتى غابت الشمس. وفي لفظ لمسلم: شغلونا عن الصلاة الوسطى صلاة العصر، ثم صلاها بين المغرب والعشاء. އާދެ، ޢަލީ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ވިދާޅުވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޚަންދަޤު ހަނގުރާމައިގަ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި ކަމަށް. އާދެ، ޚަންދަޤަކީ މައްކާގެ މުޝްރިކުން ވަރަށް ބޮޑު ޖަމާޢަތެއް ހަދައިގެން، އެބައިމީހުން މަދީނާ އެއްކޮށް އެކީ ހަލާކުކޮށްލަން އައި ހަނގުރާމައެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާގެ މުޝްރިކުން އެތައް ބައިވަރު ބޮޑު ބިޔަ ލަޝްކަރުތަކާއިގެން އަންނަ ޚަބަރު ލިބުމުން އެކަލޭގެފާނު، އެކަލޭގެފާނުގެ ޞަޙާބީންނާ މަޝްވަރާ ކުރެއްވި ކިހިނަކުންތޯ ކަންތައްތައް ކުރަންވީ. އެބޭކަލުންގެ ތެރެއިން ސަލްމާނުލް ފާރިސީ ރަޟިޔަﷲ ޢަންހު، އެކަލޭގެފާނަކީ ފާރިސް ކަރައިގެ ބޭކަލެއް. އެހެން ޢިބާރަތަކުން ދަންނަވާނަމަ، މިއަދުގެ އީރާން. އެކަލޭގެފާނު ވިދާޅުވަނީ، ﷲގެ ރަސޫލާއޭ، ތިމަންމެންގެ ގައުމުގަ ބިޔަ ބޮޑު ލަޝްކަރެއް، ތިމަންމެން އެމީހުންނާ ކުރިމަތިލާން ނުކެރޭވަރުގެ ކުޅަދާނަ ނުވާ ބޮޑު ލަޝްކަރެއް އަންނަންޏާ ޚަންދަޤު ކޮންނަނީ، ވަޅުގަނޑެއް ކޮންނަނީއޭ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ލަފާފުޅު ޤަބޫލު ކުރައްވާ، މަދީނާޔަށް ވަދެވެން އޮންނަ މަގުތަކުގަ ބިޔަ ފުން ޚަންދަޤު ވަޅުގަނޑުތަކެއް ކޮނުނު. އާދެ، މަދީނާޔަށް ވަދެވެން އޮންނަ ހިސާބުތަކަކީ ވަރަށް މަދު ހިސާބެއް. ދެ ފަރާތުގަ ނުވަތަ އިރުމަތީ ފަރާތް އަދި ހުޅަނގު ފަރާތުގަ އޭރު ކުރީގަ އޮންނަ މި އަލިފާން ފަރުބަދަ ގޮވުމުގެ ސަބަބުން އުފެދިފައިވާ ނުވަތަ ގާތަކެއް އޮންނާނެ. އެ ހިސާބަކުން ނުވަދެވޭނެ. ދެން މަދީނާއަކީ ފަރުބަދަތަކުގެ ތެރެއިން ވަށާލައިފައިވާ ރަށެއް ވުމުން، އެ ވަދެވެން އޮންނަ ހިސާބު ލަޝްކަރު، ބޮޑު ލަޝްކަރެއް ގޮވައިގެން ވަދެވެން އޮންނަ ހިސާބުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޚަންދަޤު މި ކޮންނެވީ. ކޮންމެ ގޮތެއްވެސް، މިދުވަހުގަ ޢަލީ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ملأ الله قبورهم وبيوتهم نارا. އެބައިމީހުންގެ ގެތަކާ، އެބައިމީހުން ގަބުރުތަކުގަ ﷲ ތަޢާލާ އަލިފާން ޖައްސަވާށިއޭ، ނުވަތަ އަލިފާނުން ފުރުއްވާށިއޭ. އަލިފާން ހިފުމަށް އެބައިމީހުންގެ ގަބުރުތަކާ ގެތަކުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދުޢާ ކުރައްވަނީ. އެއަށްފަހު ވިދާޅުވަނީ، ޙަދީޘް ކުރައްވަނީ، كما شغلونا عن الصلاة الوسطى. އެއީ އެބައިމީހުން ތިމަންމެން މެދު ނަމާދުން މަޝްޣޫލު ކުރީމޭ، ކުރި ފަދައިންނޭ، حتى غابت الشمس. އިރު އޮއްސެއްޖައުމަށް ދާންދެން މެދު ނަމާދު ނުކޮށް، ނުވަތަ މެދު ނަމާދުން މަޝްޣޫލު ކުރި ކަމަށްޓަކައި. އެ މާނައަކީ މި ޙަދީޘްގަ މި އަންނަނީ އިރު، މެދު ނަމާދު އެހެން ރިވާޔަތެއްގަ މި އަންނަނީ އިމާމު މުސްލިމްގެ ރިވާޔަތުގަ އިތުރަށް ތަފްޞީލުވެގެން މެދު ނަމާދަކީ ކޮބައިކަން. އެހެންވެ އިމާމު މުސްލިމް ގެންނަވާފަވަނީ شغلونا عن الصلاة الوسطى. އެބައިމީހުން އަހަރުމެން މެދު ނަމާދު ކަމުގައިވާ ޢަޞުރު ނަމާދު ކުރިޔަ ނުދީ މަޝްޣޫލު ކުރެއްޔޭ. ޞަލާތުލް ޢަޞްރު، އެ މެދު ނަމާދަކީ ޞަލާތުލް ޢަޞްރު ނުވަތަ ޢަޞްރު ނަމާދު ކަމަށް ޙަދީޘްގަ މިއިންނަނީ. ثم صلاها بين المغرب والعشاء. ދެން އެކަލޭގެފާނު މަޣްރިބް ނަމާދާ ޢިޝާ ނަމާދާ ދޭތެރޭގަ ޢަޞްރު ނަމާދު ކުރެއްވި ކަމަށް. އެހެންވީމަ ލޯބިވެތި އަޚުންނޭ، މި ޙަދީޘްގެ ޚުލާޞާއަކީ، ޢަޞުރު ނަމާދުގެ ވަގުތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަނގުރާމައިގަ އުޅުއްވުމުގެ ސަބަބުން އެކަލޭގެފާނަށް ޢަޞުރު ނަމާދު ނުކުރެއްވުނީ، ނުވަތަ އެކަލޭގެފާނު ހަނދުމަފުޅު ނެތުނީ. އެހެންވެ، އެކަލޭގެފާނު މި ނަމާދު މި ކުރެއްވީ މަޣްރިބް ވަގުތާ ޢިޝާ ވަގުތާ ދެމެދުގަ ޢަޞުރު ނަމާދު ކުރެއްވީ އެ ވަގުތުގަ. ދެން އިންޝާﷲ އަޅުގަނޑު ބަޔާންކޮށްލަދޭނަން ކޮބައިތޯ ކުރާނެ ތަރުތީބަކީ ވެސް. އާދެ، 55 ވަނަ ޙަދީޘްގަ ދެން މި އަންނަނީ، وله، އިމާމު މުސްލިމް ކިބައިން ރިވާވެގެން އަންނަނީ، ޢަބްދުﷲ ބުނު މަސްޢޫދުގެ ކިބައިން. ޢަބްދުﷲ ބުނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، قال: حبس المشركون رسول الله صلى الله عليه وسلم عن صلاة العصر حتى احمرت الشمس أو اصفرت، فقال رسول الله صلى الله عليه وسلم: شغلونا عن الصلاة الوسطى، صلاة العصر، ملأ الله أجوافهم وقبورهم نارا، أو قال: حشى الله أجوافهم وقبورهم نارا. ޢަބްދުﷲ ބިން މަސްޢޫދު ރިވާ ކުރައްވަނީ، ހަމަ މި ޙާދިސާ، އެހެން ޞަޙާބީއެއް ހަމަ މި ޙާދިސާ އެކަލޭގެފާނު ރިވާ ކޮށްދެއްވަނީ. އެކަލޭގެފާނު ވިދާޅުވަނީ، މުޝްރިކުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަޞުރު ނަމާދު ނުކޮށް، ނުކުރިޔަދީ ހިފެހެއްޓިއޭ، އިރު ރަތްވެ، حتى احمرت الشمس، މާނައަކީ އިރު ރަތްވެއްޖެއުމަށްދާންދެން، މާނައަކީ ރަތްވިލާ އަރާފުމަށްދާންދެން. އެހެން ރަތްވިލާ އަރާ ވަގުތަކީ ނުވަތަ ފާޅުވަނީ އެއީ މަޣްރިބް ވަގުތު، މާނައަކީ ޢަޞުރު ވަގުތު އެއީ ދިޔައީއޭ. ދެން އެކަލޭގެފާނު ދުޢާ ކުރެއްވިއޭ، شغلونا عن الصلاة الوسطى، އެބައިމީހުން ތިމަން ކަލޭގެފާނު މެދު ނަމާދު ކުރުމުން މަޝްޣޫލު ކުރިއޭ. ملأ الله أجوافهم، އެބައިމީހުންގެ ގޮހޮރުތަކާ އެބައިމީހުންގެ ގަބުރުތައް އަލިފާނުން ފުރުއްވުމަށް ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ދެންނެވިއޭ. އެހެން ރިވާޔަތެއްގަ މި އަންނަނީ، حشى الله أجوافهم، އެބައިމީހުންގެ ބަނޑުތަކާ ކަށްވަޅުތައް އަލިފާނުން ފުރުއްވާށޭ. މި ދެ ރިވާޔަތުގަ ވެސް މި ޙަދީޘްތަކުގެ މުރާދަކީ ޢަޞުރު ނަމާދު އޭގެ ވަގުތުން މި ފާއިތުވަނީ. ޢަޞުރު ނަމާދު އޭގެ ވަގުތުން ފާއިތުވަނީ. މަޣްރިބް ވަގުތު ވަންދެން ޢަޞުރު ނަމާދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެދުވަހު ނުކުރެއްވުނުކަން މި ޙަދީޘުން ސާބިތުވޭ. އާދެ، ދެން ކޮން ނަމާދެއްތޯ އިސްކުރާނީ؟ އެހެން ރިވާޔަތެއްގަ އައިސްފަވޭ. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަޣްރިބް ނަމާދު ވަގުތު ވަންއިރު، އެކަލޭގެފާނު މި ހުންނެވީ ޢަޞުރު ނަމާދު ނުކުރައްވާ. އެހެންވެ، އެހެން ރިވާޔަތެއްގަ އައިސްފަވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްގަ މިއަންނަނީ، فصلى العصر، ޞަޙާބީން ރިވާކޮށްދެއްވަނީ، فصلى العصر بعدما غربت الشمس، އިރު އޮއްސުމަށްފަހު އެކަލޭގެފާނު ކުރެއްވީ އެންމެ ފުރަތަމަ ޢަޞުރު ނަމާދެއް، ثم صلى بعدها المغرب، އެއަށްފަހު މަޣްރިބް ނަމާދެއް ކުރެއްވި. މީ ވަރަށް މުހިއްމު ގަވާއިދެއް. އަޅުގަނޑުމެންނަށް މި އެނގިގެން ދަނީ ވަރަށް މުހިއްމު ގަވާއިދެއް. އެއީ ނަމާދުތައް އަޅުގަނޑުމެންނަށް އެނގޭ ނަމާދު ނުކުރަން ޢުޛުރެއް ނެތް. އެހެންނަމަވެސް ނަމާދު މީހަކު ނިދާފަ އޮތް މީހާ، އޭނަ ނިދުމުގެ ސަބަބުން ނަމާދު ވަގުތު ފާއިތު ވެއްޖެއްޔާ، އޭނަ ހޭއެރުމުން ނުވަތަ ހޭލެވުމުން އޭނަ ނަމާދު ކުރާނެ ވަގުތުން. ހަމައެގޮތަށް ހަނދާން ނެތިފަ ހުރި މީހާ، އޭނަ ހަނދާން ވުމުން ނަމާދު ކުރަން ޖެހޭ، ޢުޛުރެއް ނެތް އަޅާފުމަށް. މި ޙަދީޘުން ލިބޭ ފިލާވަޅަކީ ނަމާދުތައް ކުރަން ޖެހޭނީ ތަރުތީބުން ކަން. ނަމާދުތައް ކުރަން ޖެހޭނީ ތަރުތީބުން ކަން. ޢަޞުރު ނަމާދު ނުކުރާ މީހާ މަޣްރިބް ވަގުތު ވީއިރުގަ އޭނަ ޝަރުޢީ ޢުޛުރެއް، މިސާލަކަށް ނިދުނީ ނުވަތަ ހަނދާން ނެތުނީ، އެހެން ވެއްޖެޔާ އޭނަ އެންމެ ފުރަތަމަ ފަށަން ޖެހޭނީ ޢަޞުރު ނަމާދުން. އެއަށްފަހު ދެން މަޣްރިބް ނަމާދު. އަދި އެއީ މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް މުހިއްމު ފިލާވަޅެއް. ދެން ހަމަ އެގޮތަށް ލޯބިވެތި އަޚުންނޭ، ބައްލަވާ. މި ޙާދިސާގަ ޢިލްމުވެރިން ވާހަކަ ދައްކަވާފަ އެބަހުރި، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެދުވަހު ގަސްތުގަ އެ ނަމާދު ލަސްކުރެއްވީތޯއޭ، ނުވަތަ ހަގީގަތުގަ ހަނދުމަފުޅު ނެތުނީތޯއޭ؟ ޢިލްމުވެރިން ވާހަކަ ދައްކާފަ އެބަހުރި. ލޮބުވެތި އަޚުންނޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަކި ޙާލަތެއްގަ ވަކި ގޮތަކަށް ކަމެއް ކޮށްފިއްޔާ، އެއީ ޝަރީޢަތެއް، މާނައަކީ އަޅުގަނޑު ތަބާވަން ޖެހޭ ގޮތެއް އެއީ. އެހެންވީމަ އެބޭކަލުން ވާހަކަ ދައްކަވަނީ، އަޅުގަނޑުމެންނަށް އެނގޭ ކީރިތި ޤުރުއާނުގަ އެބައި ބިރުވެރިކަމުގެ ޙާލަތުގަ ނަމާދު ކުރަންވީ ވަކި ގޮތެއް ކީރިތި ޤުރުއާނުގެ އާޔަތުގަ ބާވާލައްވާފަ އެބައި. وإذا كنت فيهم فأقمت لهم الصلاة فلتقم طائفة منهم معك وليأخذوا أسلحتهم. މިހެން ގޮސް މި ދިގު އާޔަތެއް، މި އާޔަތުގަ އެބައި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބައިމީހުންގެ މެދުގަ އެކަލޭގެފާނު ހުންނަވަނިކޮށް ނަމާދު ވަގުތު ވަދެއްޖެ ކަމުގަ ވާނަމަ، އޭގެ ތެރެއިން އެއްބަޔަކު ނަމާދަށް ތެދުވާށޭ، އެއްބަޔަކު ނަމާދަށް ތެދުވާށޭ، އަނެއްބަޔަކު އަދި އެ ތެދުވާ އިރުގަ ހަތިޔާރު ހިފަހައްޓައިގެން، އެ ބިރުވެރިކަމުގެ ޙާލަތުގަ ކުރަންވީ ގޮތް މި އަންނަނީ. އެއްބަޔަކު ރުކޫޢަށް ދާނީ، އަނެއްބަޔަކު ތިބޭނީ ކޮޅަށް. މި ދެން އެކި ގޮތްގޮތެއް އައިސް އެބަހުރި. މި ބިރުވެރިކަމުގެ ޙާލަތުގަ ނަމާދު ކުރަންވީ ގޮތް އައިސް އެބަހުރި. އެހެންނަމަވެސް، ޢިލްމުވެރިން ތެރެއިން ބައެއް ބޭފުޅުން ވިދާޅުވަނީ މީ އަސްލު މި ގޮތަށް ނަމާދު މި ގޮތަށް މި އާޔަތް ބާވާލެއްވުމުގެ ކުރީގައޭ މިކަމެއް ހިނގާދިޔައީ. އެހެން ވިދާޅުވާ ބޭފުޅުން ވިދާޅުވަނީ، ޙަޤީޤަތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަނދުމަފުޅު ނެތުނީ ކަމަށް. އެކަލޭގެފާނު ހަނދުމަފުޅު ނެތުނީ ކަމަށް. އަނެއްބައި ބޭކަލުން ވިދާޅުވަނީ، މި އަނެއް ކުރިން މި ދެންނެވި ގޮތަށް މި އާޔަތް ބާވާލުމުގެ ކުރީގައި، މި އާޔަތް ބާވާލުމުގެ ކުރީގައި. އެހެންމަ މި އާޔަތް ބާވާލުމުގެ ކުރީގައި އޭގެ މާނަޔަކީ، އެކަލޭގެފާނަށް އެ ހުއްދަ ދެވުނީއޭ، އެފަދަ ޙާލަތެއްގަ ނަމާދު ލަސްކުރެވުމަށް އެކަލޭގެފާނަށް ހުއްދަ ދެވުނީއޭ. އަނެއް ބޭފުޅުން ވިދާޅުވަނީ ހަނދުމަފުޅު ނެތުނީ ކަމަށް. އެ ހަނދުމަފުޅު ނެތިއްޖާ ހަނދުމަވުމުން އެ ނަމާދު ކުރުން ވަނީ. ދެން ކޮންމެ ގޮތެއް ވެސް ލޯބިވެތި އަޚުންނާ އުޚްތުންނޭ ބައްލަވާ. އަޅުގަނޑު މި އިތާގަ މި ފާހަގަކުރަން އުޅޭ ނުކުތާއަކީ، އެއްދުވަހެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޞަޙާބީއެއް ނަމާދު ކުރައްވަން ހުންނަވަނީ. ހުންނަވަނިކޮށް އެކަލޭގެފާނަށް ގޮވާލައްވަނީ. ސުންނަތް ނަމާދު ކުރައްވަން ހުންނެވި. އެހެންނަމަވެސް ޞަޙާބީއަށް ގޮވާލެއްވި. ދެން ޞަޙާބީ އިޖާބައެއް ނުދޭ. އިޖާބައެއް ނުދެއްވާ، ދެން އެކަލޭގެފާނު ނަމާދުކޮށް ނިމިގެން ވަޑައިގެންނެވީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެންނެވީ. ވަޑައިގެންނަމަ އެކަލޭގެފާނު ދަންނަވަނީ، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ ކީއްވެތޯ އިޖާބަ ނުދެއްވީ؟ އެކަލޭގެފާނު ވިދާޅުވަނީ ﷲގެ ރަސޫލާ ތިމަން ހުންނެވީ ސުންނަތް ނަމާދަށޭ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ ﷲ ވަޙީ ނުކުރައްވާ ހެއްޔޭ؟ يا أيها الذين آمنوا، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިބައިމީހުން ﷲއަށާ ރަސޫލާޔަށް އިޖާބަ ދޭށޭ. އެ ﷲއާ ރަސޫލާ ތިބައިމީހުންނަށް ދިރުން ހުރި ކަމަކާއިގެން އެ ގޮވާލައްވައިފި ކަމުގަ ވާނަމަ، ކުރުކޮށް ދަންނަވާ ކަމުގަ ވާނަމަ، ﷲއާ ރަސޫލާ ގޮވާލައްވައިފި ކަމުގަ ވާނަމަ، އިޖާބަ ދޭށޭ ނަމާދު ހުއްޓާލާފައިވެސް. އެހެން ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު އިންކާރު ކުރައްވަނީ، އެކަލޭގެފާނު ގޮވާލެއްވުމުން ކީއްވެ ސުންނަތް ނަމާދު ހުއްޓާލައްވާފަ ވަޑައި ނުގަތީ؟ އެހެންމަ އޭގެ މުރާދަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގޮތަކަށް ކަމެއް ކުރައްވައިފި ކަމުގަ ވާނަމަ، އެ ވާނީ ޝަރީޢަތަކަށް، މާނައަކީ އިސްލާމް ދީން، އިސްލާމުން ތަބާވާ ޝަރީޢަތަކަށް އެ ވާނީ. އެއީ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وما ينطق عن الهوى إن هو إلا وحي يوحى. އެކަލޭގެފާނު އަމިއްލަފުޅަކަށް ވާހަކައެއް ނުދައްކަވޭ. އެކަލޭގެފާނު އެ އިއްވަނީ ތިޔަބައިމީހުންނަށް، އެކަލޭގެފާނު އެ ޙަދީޘް ކުރައްވަނީ ތިޔަބައިމީހުންނަށް، އެކަލޭގެފާނަށް އިއްވެވޭ ވަޙީއެއް، ﷲގެ ވަޙީ. އެހެންމަ އެއީ އެކަލޭގެފާނު. އެހެންމަ ލޯބިވެތި އަޚުންނޭ، މި ކޮންމެ ގޮތެއްވެސް މި ދުވަހުގަ އަސްލު ބޮޑަށް ބުރަވޭ ރައުޔަކީ، އެއީ އެކަލޭގެފާނު ހަނދުމަފުޅު ނެތުނީ ކަމަށް. އެއީ އެހެން ރިވާޔަތެއްގަ އައިސްފަވޭ، ޢުމަރު ބިން ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު، މި ޙަދީޘް ރިވާ ކުރައްވަނީ ޖާބިރު ބިން ޢަބްދިއްލާހް ރަޟިޔަﷲ ޢަންހު. އެކަލޭގެފާނު ވިދާޅުވަނީ ޢުމަރުގެފާނު ޚަންދަޤުގެ ދުވަހުގަ އިރު އޮއްސުމަށްފަހު އެކަލޭގެފާނު ކާފަރުންނާ ދިމާލަށް އެއްޗެހި ގޮވަމުން އެކަލޭގެފާނު ވަޑައިގެން ދެންނެވިއޭ، އެކަލޭގެފާނު ވަޑައިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ ދެންނެވިއޭ، ﷲގެ ރަސޫލާއޭ، كدت أصلي العصر حتى كادت الشمس تغرب. މާނައަކީ އިރު އޮއްސެން ކައިރިވެފަ ހުއްޓޭ ތިމަން ކަލޭގެފާނަށް ޢަޞްރު ނަމާދު ކުރެއްވުނީ. ޢުމަރުގެފާނު ވިދާޅުވަނީ، އޭ ﷲގެ ރަސޫލާއޭ، އެބައިމީހުން މުޝްރިކުންގެ ސަބަބުން ތިމަންނަޔަށް މިއަދު ޢަޞްރު ނަމާދު ކުރެއްވުނީ އިރު އޮއްސެން ކައިރިވެފަ ހުއްޓޭ. އެހިނދު ﷲގެ ރަސޫލާ ޙަދީޘް ކުރައްވަނީ، والله ما صليتها. ﷲ ގަންދީ ބުނަމޭ، ތިމަން ކަލޭގެފާނު އަދި ނަމާދެއް ނުކުރައްވަމޭ. ދެން އެކަލޭގެފާނު ވުޟޫ ކުރައްވައިގެން ނަމާދު ކުރެއްވި. އެހެންވެ އެކަލޭގެފާނު ހަނދުމަފުޅު ނެތުނީ. އެކަލޭގެފާނަކީ އިންސާނެއް، އަޅުގަނޑުމެން ފަދައިން އިންސާނެއް. އެ ކަންތައްތައް ﷲ ތަޢާލާ ލައްވާފަވުމުން އަޅުގަނޑުމެންނަށް އެ ލުއިފަސޭހަ ގޮތް، މާނައަކީ އެފަދަ ޙާލަތެއްގަ، އެފަދަ ޢުޛުރެއް މެދުވެރިވާ މީހަކަށް އެފަދަ ކަމެއް ވެދާނެކަން އެއީ އަޅުގަނޑުމެންނަށް މި އެނގިގެން ދިޔައީ މި ޙަދީޘްގެ އަލީގަ. އެ ލޯބިވެތި އަޚުންނޭ، ދެން މި ޙަދީޘްގަ މި އަންނަ ވާހަކަޔަކީ މެދު ނަމާދުގެ ވާހަކަ. މެދު ނަމާދަކީ ޞަލާތުލް ޢަޞްރު ނުވަތަ ޢަޞްރު ނަމާދު ކަމުގަ ޙަދީޘުގަ ނައްޞުކޮށްފަ މިވަނީ. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، "حافظوا على الصلوات والصلاة الوسطى وقوموا لله قانتين." ތިޔަބައިމީހުން ނަމާދުތަކަށް ރައްކާތެރިވާށޭ، އަދި ޚާއްޞަކޮށް މެދު ނަމާދަށް ރައްކާތެރިވާށޭ، "وقوموا لله قانتين." އަދި ތިޔަބައިމީހުން ﷲ އަށް ކިޔަމަންތެރިވެ، ބިރުވެތިވެ، މަޑުމޮޅިވެ، ނަމާދު ޤާއިމް ކުރައްވާށޭ، ޤާއިމް ކުރާށޭ، ޤާއިމް ކުރާށޭ. އަދި މި އާޔަތުގަ މި އަންނަނީ ޚާއްޞަކޮށް ނަމާދުގެ ވާހަކަ ޛިކުރު ކުރެއްވުމަށްފަހު، ވަކި ޚާއްޞަ ނަމާދު، ޞަލާތުލް ވުސްޠާ، އެއީ އެހެން ގެންނަވާ ސަބަބަކީ ޢިލްމުވެރިން ވިދާޅުވަނީ، އެ ނަމާދުގެ މާތްކަމުގެ ސަބަބުންނޭ. އަދި އެގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އެތަކެއް ޙަދީޘް ބަސްފުޅެއް އައިސް އެބަހުރި. އޭގެ ތެރެއިން ޙަދީޘެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "من ترك صلاة العصر فقد حبط عمله." އޭނަ ގަސްތުގަ ޢަޞްރު ނަމާދު އަޅައިފި މީހާ، ޚާއްޞަކޮށް މި އަންނަނީ ޢަޞްރު ނަމާދުގެ ވާހަކަ، އޭނަގެ ޢަމަލުތައް ބާޠިލު ވެއްޖެ. އެ މި ކިހާ ނުރައްކާތެރި ކަމެއްތޯ؟ ބައެއް މީހުންނަށް ޢަޞްރު ވަގުތުގެ ބަންގި އަޑު އިވި، އެ ގޮއްސަ މަޣްރިބް ނަމާދަށް ގޮވާ، ޢިޝާ ނަމާދަށް ދާއިރުގަވެސް، އެހެން މީހުން ނަމާދު ކުރާއިރުގަވެސް، އެބައިމީހުން ހިތަކަށް އެއްވެސް އެއްޗެއް ނާރާ. އެބައިމީހުން ހިތަކަށް އެއްވެސް އެއްޗެއް ނާރާ. އެ ކޮށްފަވާ ޢަމަލުތަކެއް ބާޠިލު ވެދާނެ ކަމާ، އަދި އެ ނަމާދު ނުކޮށް ހުއްޓާ ﷲ އޭނަގެ ފުރާނަ ގެންދަވައިފިއްޔާ، އޭނަޔަށް ވާނެ ގޮތަކާމެދު ވިސްނުމެއް ފިކުރެއް ނެތް. ޣާފިލުވެފަ. ޝައިޠާނާ ވަނީ އެކަމުން އެބައިމީހުން ޣާފިލު ކޮށްފަ، މަރުމަތިން ހަނދުމަކުރުމެއް ނެތި. އެބައިމީހުން ވަރަށް ގިނަ ދުވަހު ދުނިޔޭގަ ތިބޭނެ ކަމުގެ ފޮނު އުއްމީދު އެމީހުންނަށް ދައްކާފަ، ޝައިޠާނާ ވަނީ އެބައިމީހުން ހައްލާލާފަ. އެހެންވީމަ ލޯބިވެތި އަޚުންނޭ، މީ އަޅުގަނޑުމެން ކުރިމަތީ ހިނގަމުންދާ ކަމެއް. 24 ގަޑިއިރު ނިމިގެންދާއިރު ކިތައް މީހުންތޯ، ކިތައް މީހުންތޯ އަޅުގަނޑުމެން ތެރެއިން އަޅުގަނޑުމެން ދަންނަން އެތައް ބަޔަކު ނަމާދު ނުކުރާ، ހުކުރަށްވެސް ބައެއްފަހަރު ނާންނަ މީހުން އަޅުގަނޑުމެންގެ ތެރޭގަ އެބައުޅޭ. މުސްލިމް ޖަމާޢަތުގެ ތެރޭގަ މުޙައްމަދު، އަޙްމަދު، އާމިނަތު މިގޮތަށް ކިޔައިގެން އުޅޭ މުސްލިމް ނަންތަކެއް ކިޔާ. އެހެންނަމަވެސް ލޯބިވެތި އަޚުންނޭ، ނަމެއް ނޫން މުހިންމީ ކަމުން ޢަމަލުން އެ ދެއްކުން. އެހެންނޫންނަމަ ﷲ ތަޢާލާ އީމާންވެފަ، އީމާންވުމަށްފަހު އެއާ ވިދިގެން އަންނަ އާޔަތުގަ މުޅިން ވެސް އަންނަނީ އެއާ އެކު ހެޔޮ ޢަމަލު ކުރުން. އެމަ ސަލާމަތުގެ މަންހަޖަކީ އީމާން ވުމަށްފަހުގަ، ދުލުން އެ ބުނާ ބަހަށްފަހުގަ، ހިތުން އެ ގަބޫލު ކުރުމަށްފަހުގަ، އޭނަގެ ޢަމަލުތަކުން އެކަން ސާބިތު ފެނުން. އެކަން ފެންނަން ޖެހޭނެ. ކޮންމެ ކޮންމެ މީހަކަށް ވެސް ދަޢުވާ ކުރެވިދާނެ ތިމަންނަކީ މުސްލިމެކޭ، މުއުމިނެކޭ. އެހެންނަމަވެސް އޭނަގެ ޢަމަލުތައް ޙަޤީޤަތުގަ އެ މީޒާނުގަ މި ކިރާލެވެނީ. އެހެން ޙަދީޘެއްގަ އަންނަނީ، "الذي تفوته صلاة العصر كأنما وتر أهله وماله." އެ ޢަޞުރު ނަމާދު ގެއްލިއްޖެ މީހާ އޭނަގެ އަނބިންނާ، އޭނަގެ ދަރިންނާ، އަނބި ދަރީންނާ، އޭނަގެ މުދާ ގެއްލި ހަލާކުވެއްޖެ މީހެއް ފަދައިން. ބަލަ، އޭނަ އުމުރު ދުވަހު އެއްކުރާ މުދާ، އޭނަ އުމުރު ދުވަހު އެމީހުންނަށް ކާންބޯން ދިނުމަށްޓަކާ މަސައްކަތްކޮށްގެން އޭނަ އެ ލޯބިވާ ދަރިންނާ އަނބިމީހާ ގެއްލި ހަލާކު ފަދަ ކަމެކޭ ޢަޞުރު ނަމާދު އޭނަ ގެއްލުމަކީ. މާނައަކީ ޢަޞުރު ނަމާދު ނުކޮށް ހުރުމަކީ އެފަދަ ނުބައިވެގެންވާ ކަމެއް. އަދި އެނޫން ވެސް ޙަދީޘްތަކެއް އެބަހުރި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ރިވާޔަތް އައިސްފަވާ ޙަދީޘްތަކެއް. ހަމަ އެގޮތަށް "من صلى البردين دخل الجنة." ބަރްދައިނޭ މި ކިޔުނު ދެ ނަމާދު، އެއީ ފަތިސް ނަމާދާ ޢަޞުރު ނަމާދު އެކޮށް އެ ކުރާ މީހާ އޭނަ ސުވަރުގެ ވަދެއްޖެ. އަދި އެނޫން ވެސް ޙަދީޘްތަކެއް އެބަހުރި މި ބާބުގަ އައިސްފަ. ދެން އާދެ، މި ދެން ހަމަ މި ޙަދީޘުން ލިބޭ އަނެއް ފިލާވަޅަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ދުޢާ ކުރައްވަނީ އަސްލު އެބައިމީހުންގެ ގެތަކާ، އެބައިމީހުން ގަބުރުގަ، އެބައިމީހުންގެ ގަބުރުގަ އަލިފާން ހިފުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދުޢާ ކުރައްވަނީ. އަދި އެހެންމަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވޭ ޙާލަތްތަކެއް، ބަދު ދުޢާ ކުރެވިދާނެ ޙާލަތްތަކެއް. އޭގެ ތެރެއިން އެއް ޙާލަތަކީ މިފަދަ ޙާލަތެއް. ހަމަ އެގޮތަށް ޙަދީޘްގަ ސާބިތުވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާގަ އެކަލޭގެފާނު އުޅުއްވި އިރުގަ، އެކަލޭގެފާނު ގެފުޅު ކައިރީގަ ނަމާދު ކުރައްވަން ހުންނަވަނިކޮށް، ކާފަރުންގެ ތެރެއިން މީހަކު އެކަލޭގެފާނު ސަޖިދަޔަށް ވަޑައިގަތުމުން އެކަލޭގެފާނުގެ ބުރަކަށިފުޅު މައްޗަށް ޖަމަލުގެ ގޮހޮރު އަޅާފަ ބެހެއްޓި. ގޮހޮރު އެޅި. ދެން އެކަލޭގެފާނު އެ ސަޖިދައިގަ އޮންނެވި ފާޠިމާ، އެކަލޭގެފާނުގެ ދަރިކަނބަލުން ފާޠިމާ ވަޑައިގެން އެ ނެންގެވުމަށް އެކަލޭގެފާނު ތެދުވަނީ. އެކަލޭގެފާނު އެދުވަހު ދުޢާ ކުރެއްވި، "اللهم عليك بقريش." އެ ޤުރައިޝުންނަށް ހަލާކުކޮށްދެއްވުމަށް ﷲ ގެ ޙަޟްރަތުގައި އެކަލޭގެފާނު ދުޢާ ކުރެއްވި ތިން ފަހަރު. އެއަށްފަހު އެކަލޭގެފާނު ދުޢާ ކުރެއްވި އަބޫ ޖަހްލާ، ޢުތުބަތު ބިން ރަބީޢާ، ޝައިބަ ބިން ރަބީޢާޔާ، ވަލީދު ބިން ޢުތުބާޔާ، އުމައްޔަ ބިން ޚަލަފާ، ޢުޤްބަ ބިން އަބީ މުޢައިޠް، މި މީހުން ހަލާކު ކުރުމަށް އެކަލޭގެފާނު ބަދު ދުޢާ ކުރެއްވި. ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ބަދުރު ހަނގުރާމައިގަ މި މީހުން ޤަތުލުވެފަ ވަނިކޮށް، މި އެކަލޭގެފާނުގެ ނަމުން އެ ކިޔާ ހަލާކުކުރުމަށް ބަދު ދުޢާ ކުރެއްވި މީހުން އެ ބަދުރު ހަނގުރާމައިގަ އެންމެ ފުރަތަމަ މުސްލިމުންނާ ކާފަރުންނާ ކުރިމަތިލުމުގަ ޖިހާދުގެ މައިދާނުގަ އެމީހުން ޤަތުލުވެގެން ދިޔަ. އަދި އެއީ އެއް ޙާލަތެއް. އެހެންނަމަވެސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިގޮތަށް އެކަލޭގެފާނުގެ އަރިހުން ބަދު ދުޢާ ނުވަތަ އެބައިމީހުންގެ މައްޗަށް ހަލާކު ކުރެވުމަށް އެދި ދުޢާ ކުރައްވާފަ ހުއްޓެއް ކަމަކު، އެކަލޭގެފާނުގެ ޢާއްމު ޙާލަތަކީ އެއީ ރަޙްމަތްލެއްވުމަށް ނުވަތަ އެމީހުންނަށް އޯގާތެރިވުމަށް ނުވަތަ އުއްމަތުގެ ތެރެއިން ނުކިޔަމަންތެރިވާ މީހުންނަށް، އެކަލޭގެފާނަށް އީމާން ނުވާ މީހުންނަށް، އެބައިމީހުންނަށް ހިދާޔަތު ދެއްވުމަށް އެދި ދުޢާ ކުރެއްވުން. ޢާއްމު ޙާލަތަކީ. މަދު ޙާލަތެއް އެބަހުރި. މިސާލަކަށް އެކަލޭގެފާނުގެ ޞަޙާބީން ކުރެ ޤުރުއާން ދަސް 70 ނުވަތަ އެހާވަރުގެ ނުވަތަ އެތަކެއް ޞަޙާބީންނެއް ގެންދެވުމަށްފަހު މަރާލުމަށްޓަކާ ބަޔަކު ރޭވި، އެކަލޭގެފާނު ޞަޙާބީންގެ ތެރެއިން ޤުރުއާން ދަސް އެންމެ މޮޅެތި ބޭކަލުން ތިމަންމެންނަށް، ތިމަންމެން ޤައުމު މިހާރު އިސްލާމް ވެއްޖެ، އެކަލޭގެފާނުގެ ޞަޙާބީންގެ ތެރެއިން ޤުރުއާން ދަސް މޮޅު 70 ވަރަކަށް ބޭކަލުން ފޮނުއްވާ ދޭށޭ ޤުރުއާން ދަސްކޮށްދިނުމަށް. އެމީހުންގެ ގަސްތަކަށްވީ އެބޭކަލުން މަރާލުން. އެއީ އިސްލާމް ދީން ފޮހެލުމަށްޓަކާ. މާނައަކީ އެންމެ މޮޅު އެކަލޭގެފާނު ޞަޙާބީންގެ ތެރެއިން ޤުރުއާން ދަސް އެންމެ ފިޤުހުވެރި ޢިލްމުވެރި އެތަކެއް ބޭކަލުން މަރާލެވިއްޖެ ކަމުގަ ވާނަމަ އިސްލާމް ދީނަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ނިކަމެތިކަމެއް. ޙަޤީޤަތުގަވެސް އެކަލޭގެފާނަށް އެ ޚަބަރު ލިބިވަޑައިގަންނަވާ އެކަލޭގެފާނު އެއްމަސް ދުވަސް ވަންދެން އެބައިމީހުންނަށް ބަދު ދުޢާ ކުރެއްވި ނަމާދުގަ ކުރެއްވި. އެހެންނަމަވެސް، ޢާއްމު ޙާލަތަކީ، މިފަދަ ޙާލަތެއް އައެއްކަމަކު، ޢާއްމު ޙާލަތަކީ ރަޙްމަތްލެއްވުމަށް، ހިދާޔަތް ދެއްވުމަށް އެދި ދުޢާ ކުރުން. އެހެންމަ އެންނަނީ، ޠާއިފަށް އެކަލޭގެފާނު ވަޑައިގެންނެވި ދުވަހުގަ، ޠާއިފްގެ އަހުލުވެރިން އީމާން ނުވެ، އެބައިމީހުން އެއްޗެހި ކިޔާ، އެބައިމީހުންގެ އަންހެނުންނާ، މޮޔައިންނާ، ކުޑަކުދިން ލައްވާ، އެކަލޭގެފާނުގެ މައިން ހަށިކޮޅަށް ހިލައުކާ، އެކަލޭގެފާނުގެ ޠާހިރު ލޭފޮދު އޮހޮރިގެން ދިޔަ ދުވަހު، ﷲ ތަޢާލާ ޖިބްރީލްގެފާނު ފޮނުއްވަނީ އެކަލޭގެފާނަށް ނަޞްރު ދިނުމަށް. ޖިބްރީލްގެފާނު ވަޑައިގެން ވިދާޅުވަނީ، އޭ ނަބިއްޔާ، އޭ މުޙައްމަދުގެފާނޭ، ތިމަންކަލޭގެފާނުގެ އަރިހުގަ މިހިރީ ފަރުބަދަތަކުގެ މަލާއިކަތާ، އެކަލޭގެފާނު ބޭނުންފުޅު ވަޑައިގަންނަވާ ކަމުގަ ވާނަމަ، މައްކާގެ ބޮޑު ދެ ފަރުބަދަ އެބައިމީހުންގެ މައްޗަށް ވައްޓާލާ، އެބައިމީހުން ފިއްތާލެއްވީމު ހެއްޔޭ؟ އެކަލޭގެފާނު އަމުރު ކޮށްދެއްވާހޭ؟ އެހެންނަމަވެސް އެދުވަހު އެކަލޭގެފާނު ޙަދީޘް ކުރަނީ، بل أرجو أن يخرج الله من أصلابهم من يعبد الله وحده لا يشرك به شيئا. ތިމަންކަލޭގެފާނު ތިގޮތަކަށް ބޭނުންފުޅު ވަޑައި ނުގަނޭ. ތިމަންކަލޭގެފާނު އުއްމީދަކީ އެބައިމީހުންގެ ކިބައިން ﷲ އެއްކައުވަންތަ ކުރާ ބަޔަކު ނުކުތުމޭ. ޙަޤީޤަތުގަވެސް އެކަން ފެނިފަވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަވުމަށްފަހުގަ، ޖަޒީރަތުލް ޢަރަބުގަ ނުވަތަ ޢަރަބި ކަރައިގަ ވަރަށް ގިނަ ބަޔަކު މުރުތައްދުވި. އެއްބަޔަކު ޒަކާތް ނެރެން މަނާކުރި، ޒަކާތް ނުދޭނެ ކަމަށް އެބައިމީހުން ބުނި، ޒަކާތް ނެރުމަށް އެބައިމީހުން އިންކާރު ކުރި. އެއީ ހަމައެކަނި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުގަ ނެރެން ޖެހޭ އެއްޗެއް ކަމަށް އެބައިމީހުން ދަޢުވާ ކުރި. އެހެންނަމަވެސް، އެދުވަހުގަ އީމާންކަމުގެ މަތީގަ ސާބިތުވި ޢިލްމުވެރިން ވިދާޅުވަނީ، މަދީނާޔާ، މައްކާޔާ، ޠާއިފްގެ އަހުލުވެރިން އީމާންކަން މަތީ ސާބިތުވިއޭ. އެ އެތައް ބަޔަކު މުރުތައްދުވިއިރުގަވެސް. އެހެންނަމަވެސް، އަބޫބަކުރުގެފާނު އެކަލޭގެފާނު ޚިލާފަތުގަ އެ މުރުތައްދު، އެ މީހުން އަނެއްކާ ގިނަ މީހުން އިސްލާމް ދީނަށް އެނބުރި އައި. ދެން ކޮންމެ ގޮތެއްވެސް އެހެން ލޯބިވެތި އަޚުންނޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢާއްމު ޙާލަތަކީ ހިދާޔަތު ދެއްކެވުމަށް އެދި ދުޢާ ކުރުން. އެހެން ﷲ ތަޢާލާ އެކަލޭގެފާނު ސިފަކޮށްދެއްވާފާނެ އެގޮތަށް. އެކަލޭގެފާނަކީ ހިތްމަޑު، މާނައަކީ އޯގާތެރި ބޭކަލެއްގެ ގޮތުގަ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގައި އެކަލޭގެފާނު ސިފަކޮށްދެއްވާފަވަނީ. ލޯބިވެތި އަޚުންނޭ، މި ހަމަ މި ބާބުގަ ދައްކަން ހުރި ވާހަކަތައް ވަރަށްވެސް ގިނަ. ހަމަ އެގޮތަށް މި ޙަދީޘުން ލިބޭ އަނެއް ފައިދާއަކީ، ކަށްވަޅުގަ ޢަޛާބު ދެއްވޭނެކަން. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރަނީ، ملأ الله قبورهم وبيوتهم نارا. އެބައިމީހުން ގެތަކާ ގަބުރުތައް، ކަށްވަޅުތައް އަލިފާން ހިފުމަށް އެދި ﷲ ގެ ޙަޟްރަތުގަ މި ދުޢާ ކުރައްވަނީ. މިން އޭގެ ކަށްވަޅުގަ ޢަޛާބު ދެއްވޭނެ ކަމާ، އެހެންނަމަވެސް، ހިތާމަޔަކީ އަޅުގަނޑުމެންގެ ތެރެއިން މުސްލިމުން لا إله إلا الله محمد رسول الله ކިޔާ، އެހެންނަމަވެސް ﷲ ގެ ރަޙްމަތުން އަޅުގަނޑުމެންގެ ތެރޭގަ ދިވެހި ރާއްޖެއަކު ނެތް. އެހެންނަމަވެސް މި މަގުފުރެދިފައިވާ ބައެއް މުސްލިމުން، މާނައަކީ ސުންނަތް ޖަމާޢަތުން ބޭރުވެގެން ދިޔަ ބައެއް މީހުން ގަބޫލު ކުރަނީ ކަށްވަޅުގެ ޢަޛާބު ނުދެއްވޭނެ ކަމަށް. ކަށްވަޅުގެ ޢަޛާބު ނުދެއްވޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކުން އަދި ޤުރުއާނުގެ އާޔަތްތަކުން އެކަން ފާޅުވާން އޮތް އިރުގަވެސް. އެހެންވީމަ ލޮބުވެތި އަޚުންނޭ، އެއްޗަކީ އަޅުގަނޑުމެންގެ ދީނަކީ ﷲގެ ވަޙީ ބަސްފުޅު، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅު، އޭގެ މައްޗަށް އެއްވެސް މީހެއްގެ ބަހެއް އިސް ނުކުރެވޭނެ. އެއީ އަޅުގަނޑުމެންގެ ދީނަކީ. އޭގެ މައްޗަށް މީހަކު ބުނާ ބަހެއް އިސް ނުކުރެވޭނެ. އެ ލޮބުވެތި އަޚުންނޭ، މި ހަމަ އެގޮތަށް މި ޙަދީޘްގެ އައިސްފަވޭ، މި ޙަދީޘްގެ އަލީގަ ޢިލްމުވެރިން ވާހަކަ ދައްކާފަ ނަމާދުގެ މުހިއްމުކަމާ ބެހޭގޮތުން އެތަކެއް ވާހަކައެއް ހަމަ ގެނެސްދޭ އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑު އެ ވާހަކަތައް އިންޝާﷲ ދެން އަންނަ މަޖިލީހެއްގަ ގެނެސްދޭނަން. މިހާ ހިސާބުން މި ޙަދީޘްގެ ކުރު ޝަރަޙެއް ގެނެވުނީ. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.